วัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับ พบกับครัวบ้านทุ่ง เมนูบ้านๆ นี่แหละครับ เมนูปลาครับผม บัดทีนี้อยู่ทุ่งไฮ่ทุ่งนาคือเก่าแล้วครับ นี่ผมได้ปลาค่อน้อยครับผม ผมจะมาต้มยำปลาช่อนแหละครับ เดี๋ยวหาส้มใส่กันครับ หาเอาเลาะเถียงนี่แหละครับ ว่าสิเป็นส้มหยังครับ เดี๋ยวผมคั่วปลากัน กับบ่าวภูมิคำเขาใหญ่แหละครับ เพราะว่าเพิ่นเราเป็นคนเอาถ่านครับช่วงนี้ อยู่นี่นำกันนี่ละ เดี๋ยวเพิ่นก็มาครับ พอดีต้มส้มเปรี้ยวๆ ออกหน่อยครับ พอได้ซดน้ำฮ้อนๆ นี่ครับ เครื่องปรุงของเลยครับ พริก ข่า ตะไคร้ ใบมะกรูด หอมหัวแดงนะครับ อันนี้เหง้าตั้งสายแล้วครับ นี่คือสิใส่นำ นี่ครับ ใบมะกรูด เริ่มกันเลย โอ้ย โอ้ นี่ครับ บ่าวภูมิคนเอาถ่านครับ เพิ่นก็บ่ ไข่เลย โอ้ เพิ่นเฮ็ดไฮ่ถ่านล่ะ เพิ่นเลยตีนไข่เลยครับช่วงนี้ โอ้ แดดคักอีหลีครับมื้อนี้ แดดซุมื้อล่ะวะ ฮ้อนคัก โอ้ ได้ถ่านบ่าวภูมิ น้ำเดือดเลยครับ น้ำเดือดแล้ว ปลาลงกันถึง ลงรถ นี่ครับ กับตำบักหุ่งพร้อมครับ กับต้มส้มปลา ต้มยำปลาค่อแหละครับ บ่าวภูมิเพิ่นนี่ พอดี ผักเกษตรกำลังงามเลยครับ พอดีกินครับ กำลังพอดีกินกับตำบักหุ่งก็เลยครับ นี่เรามาเฮ็ด เราเป็นคนเอาถ่านซุมื้อแล้วครับ เพราะว่าเพิ่นขายถ่านอยู่แล้ว เอาถ่าน นี่ครับ โอ้ หอมแม่เป้งพร้อมตัวนี้ ได้ส้ม รสส้มพร้อมครับ โอ้ย ซิมครับบัดนี้ ได้รสส้มในการแล้วบัดนี้ ยำปลาครับ ปลา โอ้ พอดีเลยครับ เปรี้ยวกำลังดี ใส่ถึงแม่เป้งพร้อม ทั้งรสตัว ครับ ใส่ส้มมดแดง เด็ดขนาดเลย โอ้ ขวดเอาตัวมดแดงครับ มดส้มก่อน ครับ เมนูเด็ดเลยเด้อ คักๆ ครับผม การ การ มาเด้อ มาเด้อครับเด้อ แกงปลาค่อกับปลาค่อครับ เอาพุ่มว่าเอาหามเผ็ดๆ นะครับ คือเผ็ดโพดว่า เลยนะ ตามเลย อากาศมันร้อน ต้องกินมันร้อนครับผม จั่งเข้ากัน ไม่ว่าครับ จะหมดแกงผสม จะติดแกงพร้อม หอมเลย แม่งเนี่ยนะ แม่งน้องผมก็มีครับ เอาสักมื้อ มันจับอยู่ ติดหน้าผากมัน มันบ่เข้า ทางครอบครัว พอแล้ว มองมัน ไอ้ตู้ ซื้อยางรถ แซ่บคักครับผม นะครับ กินอย่างเดียวของมันหน่อยพวด กินไหม ไอ้เงี้ยบ่อยู่คน ไอ้เบิด เขาก็บ่เห็น กินไหม นี่หอบมาอยู่ หอบแรง แต่เขาเย็นอยู่ แต่เร็วขึ้นมา ไม่มาอีก ไม่เคยมาอีก พอดีครับ โอ้ เดี๋ยวแนวแซ่บครับ อ่อนคัก ตับมันหลาย ฮะ ตับมันหลายวะ อร่อยมาก เนี่ย เจอหน่อย ไข่เจ๋ง มันเป็นรับไม่ใส่มุก ตายแล้ว มันบาด มันบาด หาซื้อหนองน่ะ แซ่บครับผม พอดีเขาเบิด เฮ้ย เขาเบิดเอามาหลายปานใด เฮ้ย มาเรื่อย แซ่บ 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 เมนูอีสานบ้านนาแซ่บอยู่แล้วครับ เนี่ยเนาะ เอ้ย เข้าท่าดีนะครับ ปั่นเลีย น้ำแบบสูตรน้ำเข้มข้นเลย งามด้วยกัน ตำบักหุ่งก็พอดี ยังครับ แต่มันหลีเต็ม ผักเกษตรก็ได้การพอดีครับ ยังอยู่ ครับ ผมมีเส้นข้าวปุ้นพร้อมครับ โอ้ย พอดีเลยครับ ตำบักหุ่ง พอแล้ว โอ้ รายการอยู่ครับ เมนูมื้อนี้เด็ดเลย ได้การดีครับ แซ่บดี ใส่พร้อมครับ ลุกดิ๊กลุกดิ๊ก โอ้ กินหัวปลาช่อนเป็นด้วยตัวนี้ ยำได้เลยล่ะ กระต่าย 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 เอา กระต่ายไม่ไปกินหัวปลาช่อนตัวนี้ เอาสนั่นเด็กๆ ว้าย กระต่ายไปกินหัวปลาช่อนตัวนี้ โอ้ย บ่ได้แม่นเว้าเล่นเด้อครับ แซ่บดี ครับ ใส่ตังสายพร้อมเด้อครับเด้อ หอม พริกแกงให้น้ำแดงๆ นิดนึงครับ เดี๋ยวกินกับตำบักหุ่งกับข้าวปุ้นก่อนครับ ยังเลยครับ ยังเหลือข้าวปุ้นอยู่ ผมกินเก่ง กินเก่งเด้อครับ กินหลายพร้อม ก็จะไปอยู่ไสเบิด ผมชอบน้ำต้มนะครับ ต้มปลา ต้มยำปลา แซ่บดี เอาจนเบิดแล้วครับเนี่ย อันนี้ก็เบิด โอ้ย แซ่บครับผม เขาก็เบิด ไข่อีหลีมื้อ นี่แล้วก็ล้างถ้วยล้างจานนะครับ บ่มีสไลด์เลยครับ อยู่นี่ มีแต่นี่ครับ บักบวบ ต้องใส่น้ำยาล้างจานครับ แบบนี้ก็ออกหมดแล้วนะครับ จะไม่มีสารเคมี สารเจือปนแล้วครับ นี่แหละครับ วิธีบ้านๆ กันเลย โอ้ อิ่มแป้งๆ เลย แน่นท้องเลยครับ คักอีหลี น่าจะแซ่บ ไว้ซุมผมล้างอยู่นี่ครับ ขึ้นไปทั้งรถประจำเลยครับ ไปกินข้าวป่า เฮ็ดเครื่องครัวเคลื่อนที่ล่ะ เอาไปนำตลอดครับ พอได้ใส่ในอยู่ในกิน ครกสากหม้อ เลยครับ วิธีบ้านๆ ฝอยบวบๆ ครับผม โอเคแล้ว ล้างให้เสร็จ นี่แหละครับ บรรยากาศทุ่งนา ณ ตอนนี้ครับผม แดดสามารถเลยครับ ข้าวโพดผมก็ตายแล้งเบิดละครับผม อยู่ดีมีแฮงกันทุกคนครับ สวัสดีครับ